예! 한강 쏘 뷰티풀! 되게 뭔가 뛰어내리기 좋은 날씨인데 뛰어내려? 빛깔이 되게 좋아 약간 빛이랑 반사가 돼가지고 저기 가로등 있잖아 저기 저게 물에 지금 반사가 돼서 물빛깔이 되게 뭔가 좀 들어가고 싶진 않아 뭔가 냄새가 날 것 같아 와 좋다 예쁘다 되게 이렇게 예쁜 배경을 좋아하거든 풍경 같은 걸 좀 좋아해 내가 저것도 예쁘네 저기 잘 안 보이네 건물들이 되게 예쁘네 그렇지만 제일 예쁜 건 뭐다? 내 얼굴 내려 쓰고 한강에서 산책하다가 들어갈게 저 좋은 데 살아요 한강 한강이 보여 우리 집에서는 수고 되세요 안녕 안녕 감사합니다.